สวัสดีค่ะ มาค่ะ กินกาแฟนำกันเนาะค่ะเนาะ กาแฟดำหอมๆ ค่ะ มา แดดออกค่ะตอนนี้ แดดออกก็มีความสุขค่ะ ได้เห็นแสงสว่าง นำเฮือนนี่ก็เปิดไฟอยู่เด้อค่ะนี่ ออกก็บ่เหิงนะคะ แป๊บเดียวมันก็ไป แต่มันก็ทำให้รู้สึกว่ามันแฮปปี้เนาะค่ะเนาะ ความสุข แสงแดดอันสีทอง แสงแดดสีทองของเมืองหนาวเนาะค่ะเนาะ ออกมาปั๊บก็บรรยากาศก็เปลี่ยนปั๊บเดียวค่ะ เมื่อกี้นี้มืดตึ๊บตื้อ ทั้งฝนทั้งลม อันฝนก็ลงอันแฮงๆ แล้ว อันนี้แดดออกมันเหียไปหมด เงียบ ลมก็บ่แฮงเนาะค่ะเนาะ อันนี้ก็เว้าพื้นบรรยากาศอันความเปลี่ยนแปลงของอันฤดูกาล ไปตุ๊กตาก็อยู่เฮือนค่ะมื้อนี้ ทำงานบ้านต่อ อันทีแรกว่าน่ะไปกับแฟนเด้อค่ะ ขึ้นรถแล้ว พอดีหมู่เพิ่นละโทรมาหา หมู่แฟนหมู่อันเอื้อยตุ๊กตา ก็เลยอันเพิ่นน่ะไปหาอยู่เรือ เพิ่นน่ะไปเอ็ดสร้อยอัน เอ็ดจูนหั้นจูนนี้ อันที่ว่าเหล็กอะนะคะ มันบ่แม่นงานแม่ญิงเนาะค่ะเนาะ แฟนเอื้อยเลยบอกว่า โอ้ โตอย่าไปซะ มันหนาว มันก็หนาวอีหลีเด้อค่ะมื้อนี้ เมื่อวานนี้ก็หนาว แล้วเพิ่นเลยบอกว่ามันหนาวเด้ เพราะเฮาน่ะเปิดหน้าต่าง เครื่องอันฮีตเตอร์ทำความร้อนเพิ่น อุปกรณ์ยังบ่ฮอดค่ะ ต้องรอประมาณมื้อสองมื้อ แฟนเอื้อยก็เลยบอกโตอยู่เฮือนซะ ขึ้นรถไปแล้วก็เลยลงรถค่ะ เอื้อยบอกว่า เอื้อยตุ๊กตาว่า เอ้า คำซั้นเฮาก็บ่ไปแล้ว เพิ่น คำมันหนาวเนาะค่ะเนาะ แล้วเอื้อยบ่ได้เอ็ดเตอ เพราะว่าเพิ่นสิ มันเป็นงานผู้ชาย เพิ่นก็เอ็ดหั้นเอ็ดนี้ เพิ่นอยู่ข้างนอก แล้วเพิ่นสิเปิดหน้าต่างเรือ เมื่อวานนี้แฟนเอื้อยปิดเฮอเพิ่น มันเย็นหลายค่ะ เพราะว่าเอาไม้อัดนี่เข้ามาปิดหมดเลยเมื่อวาน เพิ่นก็เพียงน่ะปิดแล้วเนาะค่ะเนาะ ตั้ง 12 หน้าต่าง มื้อนี้เพิ่นเลยว่าเพิ่นน่ะเปิด พอดีหมู่โทรมาว่าโตอันน่ะไปเรืออยู่ว่า เพราะว่าเฮามีเวลา เพิ่นว่า ก็เลยอัน เอื้อยก็เลยอันบ่ได้ไปนำแฟนค่ะ เพิ่นก็บอกว่าอยู่บ้านซะ เพิ่นว่าเอ็ดนั่นเอ็ดนี้ แล้วมันอากาศเย็น ก็เลยมาต้มกาแฟ ก็นั่งอันกินกาแฟจักหน่อย แล้วก็นำมาเอ็ดงานบ้านเด้อค่ะ เอื้อยก็ได้งานซักผ้ารีดผ้าเนาะค่ะเนาะ ดูดฝุ่นว่ากันไปว่างั้นเด้อ คลิปสั้นเด้อ ไปเป็นคลิปสั้นเด้อจ้ะเด้อ